ย้อนคำพยากรณ์สุดช็อกของหมอดูตาบอด คนที่เกิดในลัคนาราศีสิงห์นั้น ในปีนี้ เตรียมตัวฮับโชค งานใหญ่ ของใหม่ ชีวิตใหม่ คนที่เกิดในลัคนาราศีสิงห์นั้น นับแต่เดือนนี้เป็นต้นไป ชีวิตของท่านนั้น จะมีแต่โชค จะมีแต่ลาภ จะเป็นคนที่ร่ำรวยสุดๆ และตัวท่านนั้น ดวงชะตาวาสนา จะกลายเป็นเศรษฐีหน้าใหม่ สำหรับท่านใดที่เกิดในลัคนาราศีสิงห์นั้น หมอดูบอกได้เลยว่า ตัวท่านนั้นกำลังจะมีโชคครั้งยิ่งใหญ่ และตัวท่านนั้นเตรียมสาธุการรอดังๆ ไว้ได้เลย เพราะตัวท่านนั้นกำลังจะถูกหวยรวยทรัพย์รวยโชค นับแต่เดือนนี้ต่อไป ชีวิตของท่านนั้นจะเปลี่ยนไปอย่างหนัก และจะบ่เหมือนเดิมอีกต่อไป ความร่ำรวยครั้งยิ่งใหญ่นั้นกำลังจะเข้ามาทดแทน ท่านใดที่ฟังคลิปนี้จนจบ หมอดูบอกได้เลยว่า ชีวิตของตัวท่านนั้น จะบ่เหมือนเดิมอีกต่อไป ดวงทางด้านการเงิน และดวงทางด้านการงาน ของชาวราศีสิงห์นั้น จะพุ่งขึ้นอย่างหนัก หากใผคนใดที่เลื่อนผ่านคลิปนี้ หมอดูบอกได้เลยว่า ตัวท่านนั้นพลาดอย่างหนัก บ่เชื่ออย่าลบหลู่เป็นเด็ดขาด ให้คนที่เกิดในลัคนาราศีสิงห์นั้น จงพิมพ์คำว่า สาธุมาสามครั้ง พร้อมเดือนเกิด ปีที่ท่านเกิดมา เพื่อส่งกระแสบุญเหล่านี้ ไปทั่วสากลโลก เพื่อให้คนที่เกิดในลัคนาราศีสิงห์นั้น ได้ฮับความโชคดีตลอดชีวิต และชีวิตนั้นจะมีแต่เงินแต่ทอง เหลือกินเหลือใช้ และชาวราศีสิงห์นั้น ดวงชะตาวาสนา จะเป็นทูตเทวดาลงมาเกิด จะเป็นคนที่มีบุญวาสนาดีหลาย จะมีทูตเทวดา และสิ่งศักดิ์สิทธิ์จะมาหนุนนำชี้ทาง เฮ็ดให้คนที่เกิดในลัคนาราศีสิงห์นั้น ถูกหวยรวยทรัพย์รวยโชค และจะมีโอกาสสูงที่จะถูกลอตเตอรี่รางวัลใหญ่ ถึงว่าดวงชะตาของคนที่เกิดในลัคนาราศีสิงห์นั้น จะปิดตาจับ หลับตาซื้อ รางวัลที่หนึ่งก็จะเข้ามาหาอยู่ดี จากดวงร้ายจะกลายเป็นดวงดี จากดวงที่บ่เคยมี ก็จะกลายเป็นดวงมหาเศรษฐีหน้าใหม่ในวงศ์ตระกูล และสิ่งที่ท่านนั้นเคยคิดเคยฝัน เคยปรารถนาเอาไว้ บ่ว่าจะเป็นบ้าน รถ ที่ดิน และทรัพย์สินที่มีค่าต่างๆ ก็จะกลายเป็นความจริงอย่างแน่นอน สวัสดี ผู้มีบุญบารมีเศรษฐีทั้งหลาย ว่าที่เศรษฐีหน้าใหม่ในวงศ์ตระกูล คือท่านที่เกิดในลัคนาราศีสิงห์นั้น พิมพ์คำว่า สาธุมาสามครั้ง พร้อมเดือนเกิด ปีที่ท่านเกิดมา เพื่อส่งกระแสบุญเหล่านี้ ไปทั่วสากลโลก เพื่อให้คนที่เกิดในราศีสิงห์นั้น ได้ฮับความโชคดีตลอดชีวิต และชีวิตนั้นจะมีแต่เงินแต่ทองเหลือกินเหลือใช้ และชาวราศีสิงห์นั้น ดวงชะตาวาสนา จะเป็นทูตเทวดาลงมาเกิด จะเป็นคนที่มีบุญวาสนาดีหลาย จะมีเทวดุจเทวดา และสิ่งศักดิ์สิทธิ์จะมาหนุนนำชี้ทาง เฮ็ดให้คนที่เกิดในราศีสิงห์นั้น ถูกหวยรวยทรัพย์รวยโชค และจะมีโอกาสสูงที่จะถูกลอตเตอรี่รางวัลที่หนึ่ง ถึงว่าดวงชะตาของคนที่เกิดในราศีสิงห์นั้น จะปิดตาจับ หลับตาซื้อ รางวัลที่หนึ่งก็จะเข้ามาหาอยู่ดี จากดวงร้ายจะกลายเป็นดวงดี จากดวงที่บ่เคยมี ก็จะกลายเป็นดวงมหาเศรษฐี ร่ำรวยเงินแสน ร่ำรวยเงินล้าน สิ่งที่ท่านนั้นเคยคิดเคยฝัน เคยปรารถนาเอาไว้ บ่ว่าจะเป็นบ้าน รถ ที่ดิน ทรัพย์สินที่มีค่าต่างๆ ก็จะกลายเป็นความจริงอย่างแน่นอน ก่อนที่จะเข้าไปรับชมรับฟังคำทำนายดวงชะตานั้น ฝากทุกท่านกดติดตาม และกดกระดิ่งแจ้งเตือน เพื่อเปิดทรัพย์ฮับโชค เพื่อเปิดดวงเปิดชะตา และเพื่อจะบ่พลาดคำทำนายดวงชะตาใหม่ๆ จากช่อง 12 ราศี ดวงมหาเศรษฐี หากชาวราศีสิงห์นั้น อยากให้ดวงชะตาวาสนาโดดเด่นสุดๆ และโดดเด่นตลอดไปนั้น หมอดูขอให้ทุกท่านจงพิมพ์คำว่า ข้าพเจ้าอยู่ในคลื่นแห่งบุญ ข้าพเจ้าเป็นคนโชคดี เขียนลงใต้คอมเมนต์นี้ หากท่านพิมพ์แล้ว หมอดูขอแสดงความยินดีนำทุกๆท่านด้วย ชีวิตของทุกท่านนั้นจะพลิกผัน จากดวงร้ายจะกลายเป็นดวงดี จากดวงที่บ่เคยมี ก็จะกลายเป็นดวงมหาเศรษฐี ร่ำรวยเงินแสน ร่ำรวยเงินล้าน สิ่งที่ท่านนั้นเคยคิดเคยฝัน เคยปรารถนาเอาไว้ บ่ว่าจะเป็นบ้าน รถ ที่ดิน และทรัพย์สินที่มีค่าต่างๆ ก็จะกลายเป็นความจริงอย่างแน่นอน จนคนอ้อมข้างตั้งฉายาให้ใหม่ว่า ดวงดี ดวงมหาเศรษฐี หน้าใหม่ในวงศ์ตระกูล ตามตำราโบราณโหราศาสตร์ที่เก่าแก่และแม่นยำที่สุด ซึ่งเป็นคำทำนายเทวดาชื่อดังในสมัยโบราณ ที่คนในโบราณนั้นต่างให้ความเคารพและนับถือ ได้ทำนายเอาไว้ว่า ใครคนใดก็ตามที่เกิดในลัคนาราศีสิงห์นั้น ดวงชะตา วาสนา จะได้จับเงินแสน แขนเงินล้าน ในปีนี้อย่างแน่นอน จึงเฮ็ดให้ดวงชะตา วาสนา ของคนที่เกิดในลัคนาราศีสิงห์นั้น ขึ้นสู่ดวงมหาโภคทรัพย์ ดวงเศรษฐีเป็นที่เรียบร้อย และจะมีโชคลาภ ถูกหวยรวยเบอร์ และจะมีโอกาสสูงที่จะถืกลอตเตอรี่รางวัลใหญ่ เฮ็ดให้ดวงชะตาของคนที่เกิดในลัคนาราศีสิงห์นั้น จากดวงร้ายจะกลายเป็นดวงดี จากดวงที่บ่เคยมี ก็จะกลายเป็นดวงมหาเศรษฐี ร่ำรวยเงินแสน ร่ำรวยเงินล้าน จนสามารถเอาเงินก้อนนี้ไปปลดหนี้ปลดสิน บ่ว่าหนี้สินก้อนนั้นจะหลายเพียงใด ก็สามารถปลดได้ตามสบายใจ และรวมถึงการใช้สอยต่างๆ ในครอบครัว คนที่เกิดในลัคนาราศีสิงห์นั้น จนสามารถถอยรถป้ายแดง ปลูกเฮือนหลังใหม่ ซื้อทรัพย์สินที่มีค่าตามสบายใจ และคนที่เกิดในลัคนาราศีสิงห์นั้น ในช่วงอายุตอนยังน้อย อาจจะเป็นคนที่ค่อนข้างทุกข์ยากลำบากกากกำก็ตาม แต่พอชีวิตก้าวขึ้นมาสู่วัยกลางคน ดวงชะตาวาสนาจะพลิกผัน จากดวงร้ายจะกลายเป็นดวงดี จากดวงที่บ่เคยมี ก็จะกลายเป็นดวงมหาเศรษฐี ร่ำรวยเงินแสน ร่ำรวยเงินล้าน เพราะคนที่เกิดในลัคนาราศีสิงห์นั้น เป็นคนที่ฉลาดหลักแหลม เป็นคนที่ดุมั่น เป็นคนที่มักใฝ่หาความรู้อยู่ตลอดเวลา เป็นคนที่เว้าม่วน เป็นคนที่วาจาดี และเป็นคนที่เข้าหาผู้หลักผู้ใหญ่ได้ง่าย จึงเฮ็ดให้ผู้หลักผู้ใหญ่ที่เข้ามาพบเห็น หลงฮักหลงเสน่ห์ของคนที่เกิดในลัคนาราศีสิงห์นั้น และจะมีผู้หลักผู้ใหญ่จะเข้ามาให้ความอุปถัมภ์ค้ำชู จึงเฮ็ดให้คนที่เกิดในลัคนาราศีสิงห์นั้น บ่ว่าจะอยากเฮ็ดหยัง ก็จะประสบผลสำเร็จไปหมด ถ้าเฮ็ดในงานราชการ ก็จะมีโอกาสสูง จะได้เลื่อนขั้นเลื่อนตำแหน่ง ถ้าเฮ็ดในการค้าขาย หมอดูขอแสดงความยินดีนำทุกท่านด้วย เช่นว่า การขายออนไลน์ ขายออฟไลน์ ก็จะมีออเดอร์ใหญ่น้อยเข้ามาแบบบ่ขาดสาย ในการค้าขาย หยิบจับสิ่งใด ก็จะเป็นเงินเป็นทองไปเสียหมด เงินจะไหลนอง ทองจะไหลมาแบบบ่ขาดมืออย่างแน่นอน สำหรับดวงชะตา วาสนา ทางด้านการเงิน ของคนที่เกิดในลัคนาราศีสิงห์นั้น บ่ว่าจะเป็นในเรื่องหนี้สิน ปัญหาต่างๆเหล่านั้นก็จะเบาบางหายไป นับตั้งแต่มื้อนี้เป็นต้นไป รวมถึงตัวท่านนั้นมีภาระใช้สอยต่างๆ ปัญหาต่างๆเหล่านั้นก็จะเบาบางหายไป ออกจากชีวิตของคนที่เกิดในลัคนาราศีสิงห์อย่างแน่นอน หมอดูขอให้ทุกท่าน คนที่เกิดในลัคนาราศีสิงห์นั้น ลองคิดเบิ่งว่า ก่อนหน้านี้ บ่ว่าจะอยากเฮ็ดหยัง อยากทำหยัง ก็มักติดๆขัดๆ มักมีปัญหาเข้ามากวนใจอยู่เสมอ และนับตั้งแต่มื้อนี้เป็นต้นไป ปัญหาต่างๆเหล่านั้นก็จะเบาบางหายไป เหตุเพราะว่าก่อนหน้านี้ ดวงชะตาวาสนาของตัวท่านนั้นเป็นช่วงดวงตกนั่นเอง และนับตั้งแต่มื้อนี้เป็นต้นไป ให้คนที่เกิดในลัคนาราศีสิงห์นั้นสบายใจได้เลย นับตั้งแต่ปีนี้ จะมีแต่เงินแต่ทองหลั่งไหลเข้ามาหาตัวท่าน เฮ็ดให้ตัวท่านนั้น ดวงชะตาวาสนาขึ้นสู่ดวงมหาเศรษฐี เงินแสนเงินล้านจะหล่นทับแบบบ่คาดคิดคาดฝัน ดวงเฮง ดวงรวยสุดๆ และในส่วนเรื่องการงานนั้น คนที่เกิดในลัคนาราศีสิงห์นั้น หมอดูขอบอกได้เลยว่า คนที่เกิดในลัคนาราศีสิงห์นั้น เป็นคนที่ดุมั่นในหน้าที่เวียกงานอยู่แล้ว เป็นคนที่ฉลาดหลักแหลม เป็นคนที่เข้าใจงานได้ง่าย คนที่เกิดในลัคนาราศีสิงห์นั้น ถ้าได้มอบหมายเฮ็ดหยังแล้ว ก็จะเป็นคนที่จริงจังกับหน้าที่การงานสุดๆ ถ้าบ่แล้วก็จะบ่ล้มเลิกอย่างเด็ดขาด จึงเฮ็ดให้การงานราบรื่นไปด้วยดี และคนที่เกิดในลัคนาราศีสิงห์นั้น ก็จะได้เลื่อนขั้นเลื่อนตำแหน่ง จนเป็นประธานบริษัทเลยก็ว่าได้ ดวงเฮง ดวงดีสุดๆ เพราะฉะนั้นแล้ว บ่ว่าจะเป็นเรื่องใดก็ตาม ที่เกี่ยวกับการเงิน การงาน นับตั้งแต่มื้อนี้เป็นต้นไป หมอดูขอให้ทุกท่าน คนที่เกิดในลัคนาราศีสิงห์นั้น สบายใจได้เลย ในปีนี้เป็นต้นไป จะมีแต่สิ่งดีๆ เข้ามาในชีวิตของท่าน เช่นว่า บ้าน รถ ที่ดิน และทรัพย์สินที่มีค่าต่างๆ จะเข้ามาหาตัวท่าน บ่ว่าจะเป็นการเงิน การงาน ความฮัก และการเสี่ยงโชคเสี่ยงลาภนั้น ก็จะโดดเด่นสุดๆ ในรอบ 10 ปีเลยก็ว่าได้ และคนที่เกิดในลัคนาราศีสิงห์นั้น ที่หมอดูได้กล่าวไว้ข้างเทิงนี้ว่า จะเป็นทูตเทวดาลงมาเกิด จะเป็นคนที่มีบุญเก่า บุญเก่าเหล่านั้นจะมาหนุนนำชี้ทาง ส่งผลให้คนที่เกิดในลัคนาราศีสิงห์ในชาตินี้ และคนที่เกิดในลัคนาราศีสิงห์นั้น จะเป็นคนที่ผูกพันกับเหล่าเทวดา จะมีทูตเทวดาและสิ่งศักดิ์สิทธิ์ที่ท่านเคารพบูชาอยู่นั้น จะมาเข้าฝัน บอกโชคบอกลาภ บอกเลขบอกเบอร์ หรือจะมีโอกาสสูงที่จะถืกลอตเตอรี่รางวัลที่ 1 ถึงว่าดวงชะตาของคนที่เกิดในลัคนาราศีสิงห์นั้น จะปิดตาจับ หลับตาซื้อ รางวัลที่ 1 ก็จะเข้ามาหาอยู่ดี เฮ็ดให้คนที่เกิดในลัคนาราศีสิงห์นั้น ร่ำรวยทรัพย์สินและเงินทอง และสิ่งที่ท่านนั้นเคยคิดเคยฝัน เคยปรารถนาเอาไว้ ก็จะกลายเป็นความจริงอย่างแน่นอน มีอีกหนึ่งสิ่งที่หมอดูนั้นอยากแนะนำให้คนที่เกิดในลัคนาราศีสิงห์นั้น ถ้าอยากให้ดวงชะตาวาสนาโดดเด่นสุดๆ และโดดเด่นตลอดไปนั้น หมอดูขอให้ทุกท่านหมั่นทำบุญทำทาน สร้างบารมีไว้หลายๆ รักษาศีลห้า ไหว้พระสวดมนต์ก่อนนอน ช่วยเหลือสัตว์ร่วมโลกที่ตกทุกข์ได้ยาก หมอดูขอการันตีได้เลยว่า ชีวิตของท่านนั้น บ่ว่าจะอยากได้หยัง ก็จะกลายเป็นความจริง ก็จะกลายเป็นจริงอย่างแน่นอน ท้ายสุดนี้ หมอดูขออวยพรชัยให้ทุกท่าน คนที่เกิดในลัคนาราศีสิงห์นั้น จงมีแต่ความสุขความเจริญ คิดสิ่งใด ขอให้ได้สิ่งนั้น สมดังที่ใจหวัง ที่ใจปรารถนาเอาไว้ด้วยเทอญ